বাদে ইছায় তান 12 জন সাহাবীরে ডাকাইয়া আনলা, আনিয়া জিন-ভূত ছাড়ানি আর হকল জাতর বেমারিরে বালা করার ক্ষমতা দিলা। অউ 12 জন সাহাবী অইলা সাইমন উরফে ফিতর আর তান ভাই আন্দ্রিয়াস, জিবুদিয়ার ফুয়াইন ইয়াকুব আর হান্নান, ফিলিপ আর বর্তলময়, থমাস আর খাজনা তুলরা মতি, আলফির ফুয়া ইয়াকুব আর তদ্দে, মুক্তিযোদ্ধা সাইমন আর ইহুদা ইস্কারিয়াত। অউ ইহুদায় বাদে বেইমানি করিয়া ইছারে দুশমনর আতো ধরাই দিছিল। অউ 12 জন সাহাবীরে ইছায় হুকুম দিলা, কইলা, "তুমিতাইন তবলিগো যাও, অইলে কুনু বিধর্মীর গেছে বা শমরিয়া জাতির কুনু গাঁওত যাইও না। খালি বনি ইসরাইলর আরাইল মেড়া অকলর গেছে যাও। যাওয়ার পথে তবলিগ করি করি যাইও, কইও, 'বেহেস্তি বাদশাই ধারো আইচ্ছে।' আর তুমরা বেমারি অকলরে বালা করিও, মরারে জিন্দা করিও, ফচা কুষ্ঠ বেমারিরে বালা করিও, আর জিন-ভূত ছাড়াইও। তুমরা যেলা বিনা টেকায় পাইছো, অলা বিনা টেকায়উ দিও। যাওয়ার সময় লগে করি টেকা-পয়সার থলি, সোনা-রুপা বা একটা সিকিও নিও না। তুমরা পথর লাগি লাঠি, গাইট বুসকি, জুতা বা দুইটা কুর্তাও লগে নিও না। যে জনে কাম করে, হে খাওয়া ফিন্দা পাওয়ার জুকা। তুমরা যে গাঁওত হামাইবায়, অউ গাঁওর একজন যোগ্য মানষরে তুকাইয়া বার করিও। ই গাঁও ছাড়িয়া যাওয়ার আগ পর্যন্ত এন বাড়িতউ রইও। বাড়ির ভিতরে হামানির বালা তারারে সালাম দিও। ই বাড়ি যুদি সালাম পাওয়ার জুকা অয়, তে তুমরার দেওয়া অউ শান্তি তারা পাইবা। আর জুকা না অইলে তুমরার শান্তি তুমরার গেছেউ ফিরিয়া আইবো। ই জাগার কেউ যুদি তুমরারে কবুল না করে, তুমরার কথা না হুনে, তে ই বাড়ি বা গাঁও থাকি বারনির বালা তুমরার পাওর ধুইল ঝাড়িয়া ফালাইয়া আইও। আমি তুমরারে হাছা কথা কইরাম, হাশরর দিন অউ গাঁওর দশা থাকি অউ লান্নতি সাদুম আর আমুরা টাউনর দশা বউত বালা অইবো। হুনো, রাক্ষস বাঘর সামনে মেড়ার লাখান আমি তুমরারে ফাটাইরাম। এরলাগি তুমরা হাফর লাখান চালাক চতুর আর ফারো ফাখির লাখান সরল অও। হুঁশিয়ার রইও, মানষে তুমরারে ধরিয়া আদালতো সমঝাইবা, আর তারার মসজিদো নিয়া তুমরারে সিংলা দি মারবা। আমার নাম লওয়ার লাগি তুমরারে রাজা বাদশার সামনে নেওয়া অইবো। তুমরা এরার সামনে আর বিধর্মী অকলর গেছে আমার ব্যাপারে সাক্ষী দিবায়। মানষে যেবলা তুমরারে ধরাই দিবো, অউ সময় কিতা মাততায় বা কিতা কইতায়, ইতা লইয়া কুনু চিন্তা করিও না। হউ সময় তুমরারে ইতা হিকাই দেওয়া অইবো। আসলে তুমরার মুখদি যেন তুমরা নিজে মাতবায়, ইখান নায়। তুমরার বাতুনি বাফর যে রুহ তুমরার ভিতরে আছে, হউ রুহেউ ইতার জুয়াফ দিবা। ভাইয়ে ভাইরে আর বাফে ফুয়ারে খুন করানির লাগি ধরাই দিবো। ফুয়া-ফুড়িও তারার মা-বাফর বিপক্ষে গিয়া তারারে খুন করাইবো। আমার কারণে হকল মানষে তুমরারে ঘিন্নাইবো, অইলে হেষ পর্যন্ত যে টিকিয়া রইবো, হেউ রেহাই পাইবো। কুনু গাঁওর মানষে তুমরারে জুলুম করলে, ই গাঁও ছাড়িয়া অইন্য গাঁওত যাইওগি। হুনো, আমি হাছা কথা কইরাম, ইসরাইল দেশর হক্কল টাউন আর গাঁওত তুমরার তবলিগ শেষ অওয়ার আগেউ বিন আদম হিরবার আইবা। মনো রাখিও, উস্তাদ থাকি শাগরিদ বড় নায়, আর মুনিব থাকি তার গুলাম বড় নায়। তে শাগরিদ তার উস্তাদর সমান, আর গুলাম তার মুনিবর সমান অওয়াউ যথেষ্ট। হুনরায়নি? ঘরর মুনিবরে যেবলা ভূতর বাদশা বেলজেবুল কইরা, তে ঘরর বাকি অকলরে তারা আরো কততা কইবা। অইলে তুমরা তারারে ডরাইও না, কারণ ইলা গুফন কুন্তাউ নাই যেতা জাইর অইতো নায়, ইলা লুকাইলও কুন্তা নাই যেতা কেউ হুনতো নায়। বা জানতো নায়। আমি আন্দারির মাঝে যেতা তুমরারে কইছি, তুমরা ইতা ফরর মাঝে কইও। যেতা কানে কানে হুনছো, ইতা ছাতর উফরে থাকি জুরে জুরে এলান করিও। যারা মানষর কায়ারে বিনাশ করতো পারে, অইলে রুরে কুন্তা করতো পারে না, তারারে ডরাইও না। যেইন কায়া আর রু দুইওটারে দুজখো জ্বালাইতা পারইন, খালি তানরেউ ডরাইও। হুনো, দুইটা চড়া পাখি খালি 2 টেকায় বিকে না নি? অইলে তুমরার বাতুনি বাফ আল্লার হুকুম না অইলে অতা এগু চড়া পাখিও মাটিত পড়ে না। জানো তো, তুমরার মাথার চুল গেছাইনও গনা আছে। এরদায় তুমরা ডরাইও না, তুমরার দাম তো বউত চড়া থাকিও বেশি। সমাজর সামনে যে জনে আমারে কবুল করে, আমিও আমার বেহেস্তি বাফ আল্লা পাকর সামনে তারে কবুল করমু। অইলে যে মানষে সমাজর সামনে আমারে অস্বীকার করবো, আমিও তারে আমার বেহেস্তি বাফ আল্লার সামনে অস্বীকার করমু। তুমরা মনো কররায় নি আমি দুনিয়াত শান্তি দিতাম আইছি? না, মুটেউ নায়। আমি তো দুনিয়াত এক মতভেদ লাগানিত আইছি। আমি বাফে ফুয়ায়, মায় ফুড়িয়ে, আর হড়ুয়ে বউয়ে বিবাদ লাগানিত আইছি। মানষর নিজর পরিবারর জনেউ তার লগে দুশমনি করবো। যে মানষে আমা থাকি তার মা-বাফরে বেশি মায়া করে, হে আমার উম্মত অইতো পারতো নায়। আর যে জনে আমা থাকি তার ফুয়ারে বা তার ফুড়িরে বেশি মায়া করে, হেও আমার উম্মতর জুকা নায়। যে জনে নিজর দুখ-কষ্টর সলিব বইয়া লইয়া আমার খরে না আয়, হেও আমার জুকা নায়। যে জনে তার নিজর জান বাঁচাইতো চায়, হে তার আসল জিন্দেগি খুয়াইবো। অইলে যে জনে আমার লাগি তার জান কুরবানি দিলায়, হে আসল জিন্দেগি পাইবো। যে জনে তুমরারে কবুল করে, হে আমারেউ কবুল করে। আর যে আমারে কবুল করে, হে আসলে হউ আল্লারেউ কবুল করে, যেইন আমারে পাঠাইছইন। কেউ যুদি কুনু নবীরে নবী কইয়া কবুল করে, তে অউ নবীয়ে যে পুরস্কার পাইবা, হেও অউ পুরস্কার পাইবো। কুনু আল্লার আইয়া মানষরে কেউ যুদি আল্লার আইয়া কইয়া কবুল করে, তে অউ আল্লার আইয়া মানষে যে পুরস্কার পাইবা, হেও অউ পুরস্কার পাইবো। আর আমার উম্মত জানিয়া কেউ যুদি তুমরার মাজর এক নগণ্য জনরেও এক গেলাস পানি খাওয়ায়, তে হে কুনুমন্তেউ এর পুরস্কার থাকি বাদ পড়তো নায়।